365일 언제 어디서 먹어도 맛있는 고기. 아주 특별한 방법의 초벌을 통해 그윽한 향은 물론 고기의 풍미까지 살려낸 곳이 있다고 합니다. 맛본 사람들의 입소문을 타고 연일 인기 고공행진을 하고 있는 화제의 맛집을 직접 찾아가 봤는데요. 오감 만족, 화제의 고기 전문점으로 지금 맛 탐방 떠나볼까요? 회식을 할 때 여러분들은 어떤 메뉴를 가장 선호하시나요? 아마 많은 분들이 고기를 선택하실 것 같은데요. 고기 전문점들도 갖가지 개성을 갖고 있습니다. 오늘은요, 훈연 고기로 사람들의 입맛을 사로잡은 맛집을 여러분들께 알려드릴 텐데요. 언제 먹어도 맛있는 고기를 맛보러 안정혜 리포터가 그곳을 다녀왔다고 합니다. 함께 그곳으로 가보실까요? 안녕하세요. 라이프투데이 리포터 안정혜입니다. 여러분 캠핑 좋아하시죠? 이 캠핑의 묘미는 아무래도 숯불이나 장작에 구워 먹는 바비큐가 아닐까 하는데요. 꼭 캠핑을 가지 않아도 이렇게 풍미 좋은 고기를 맛볼 수 있는 곳이 있어 화제가 되고 있다고 합니다. 어떤 곳인지 지금 저와 함께 확인해 보시죠. 고기 좋아하는 사람 많죠? 노릇노릇 잘 구워진 고기는 식욕을 돋울 뿐만 아니라 씹는 맛도 일품인데요. 여기에 몸에 좋은 참나무로 고기에 향까지 입혀준다면 풍미가 더욱 좋아지겠죠? 실제로 인천 연수구에 가면 제대로 훈연된 고기를 맛볼 수 있다는데요. 많은 손님들의 입맛 충족을 위해 가게 앞 고기 굽는 커다란 통이 자리해 있습니다. 이게 고기 굽는 통인가 봐요. 굉장히 큰데요? 이곳의 마스코트인 통. 이 통 안에서 미리 숙성한 고기를 초벌해 손님들에게 제공한다고 하는데요. 다른 곳에서는 흉내낼 수 없는 맛으로 사람들에게 만족을 준다고 합니다. 덕분에 인천을 대표하는 맛집으로 떠오르며 멀리서도 고기를 먹으러 오는 사람들이 줄을 선다는데요. 네, 서울 대방동에서 왔어요. 친구가 고기가 맛있다고 그래가지고 장작불에 구워준다고 그래서 또 생고기가 아닌 숙성된 고기를 품질 좋고 화력이 좋은 참나무 펠릿으로 초벌하기 때문에 맛이 더욱 특별하고 풍미가 깊다는데요. 이렇게 초벌하는 이유가 있을까요? 일반적인 가게에서는 못 봤던 기구 같은데요. 이렇게 초벌을 해서 손님상에 내놓는 이유가 있을 것 같은데요. 예, 초벌을 하면 참나무 향기가 배서 맛이 좋습니다. 특히 돼지고기의 경우는 초벌을 하게 되면 돼지고기가 갖고 있는 수용성 단백질과 비타민을 고스란히 담은 상태가 되기 때문에 더욱더 건강하게 먹을 수 있습니다. 또 초벌을 해 나오면 불판에서 굽는 시간이 줄어들고 좀 더 고기를 쉽게 구울 수 있다는 장점도 있습니다. 특별 제작된 통 속에서 고온을 견뎌낸 고기. 겉은 바삭, 육즙을 품은 속은 촉촉한 모습이 인상적인데요. 이렇게 초벌돼 나온 고기를 화력 좋은 참나무 펠릿에 한 번 더 구우면 그야말로 입안에서 살살 녹는다네요. 네, 고기가 너무 맛있어요. 장작불에 초벌을 해서 그런지 고기가 향도 좋고 맛도 좋아서 다른 집보다 더 맛있는 것 같아요. 고기가 다른 고기처럼 달리 향이 참 좋아요. 진짜 맛있어요. 한번 드셔보실래요? 고객들의 찬사가 이어지는 맛. 안정혜 리포터도 자리 잡고 한번 맛보기로 했는데요. 삼겹, 목살, 갈비를 한 번에 즐길 수 있는 돼지 한판 메뉴부터 부채살, 소등심, 소갈비를 한 번에 즐길 수 있는 소 한판 메뉴가 준비되어 있고요. 한판 메뉴가 부담스러울 경우 반판 메뉴나 단품 메뉴로도 주문이 가능하답니다. 저는요, 이 삼겹살, 목살, 갈비살을 모두 맛볼 수 있는 돼지 한판 메뉴를 먹어보도록 하겠습니다. 메뉴 주문 즉시 명이나물, 파무침, 특제 소스들이 바로 등장하고요. 고기와 함께 먹으면 금상첨화인 뜨끈한 김치찌개 역시 무료로 제공된다고 합니다. 불을 올리고 훈연된 돼지고기를 본격적으로 구워보는데요. 참나무 펠릿이 활활 타오르면서 고기를 더욱 맛깔나게 익혀줍니다. 참나무 향이 고루 입혀진 노릇노릇한 고기. 과연 그 맛은 어떨까요? 고기가 나오기 전에 초벌을 해서 그런지 기름이 쫙 빠져서 일단 먹기에 편하고요. 또 참나무 펠릿으로 훈제를 해서 그 훈연의 향이 정말 좋은데요. 고기도 부드럽고 육즙도 풍부하고 제가 먹었던 고기 중에서 제일 맛있는 것 같습니다. 고기의 맛과 향에 취해 방송도 잊어버린 안정혜 리포터.
갖가지 소스와 나물들을 함께 먹으면 더욱 특별한 맛을 즐길 수 있다네요. 너무 맛있어서 지금 제가 아주 정신없이 먹었거든요. 근데 제가 먹었던 고기 중에서는 제일 맛있는 것 같은데 맛의 비결이 있을까요? 예, 제가 20년간 고기 유통을 하고 있습니다. 여러 시행착오 끝에 브랜드를 런칭하게 되었고 오랜 경험을 통해 직접 메뉴 개발과 소스를 만들게 되었습니다. 다양한 경험들이 우리 고기 맛의 비결인 것 같습니다. 이곳은 고기가 초벌 상태로 제공되기 때문에 테이블 회전 속도 또한 빠르다는데요. 특별한 광고 없이 입소문만으로 화제가 되고 있고 효율적인 매장 운영이 가능해 창업을 준비하는 사람들의 관심이 뜨겁다고 합니다. 고기가 이렇게 맛있다 보니까 창업 비법을 전수받기 위해 찾는 분들도 많다고 들었습니다. 우선 제가 고기 유통을 하고 있기 때문에 신선한 고기들을 제공해 드릴 수 있고 특히 고기 맛을 제대로 구현할 수 있도록 굽는 방식과 레시피를 공유할 예정입니다. 제가 오랜 경험을 통해 터득한 것들을 전부 전해드리겠습니다. 훈연고기의 특별한 맛을 전국적으로 알리기 위해 노력 중이라는 이곳. 5호점까지는 가맹비를 무료로 제공할 계획이어서 사람들의 관심이 이어지고 있는데요. 지속적인 메뉴 개발과 본사의 지원을 통해 롱런할 수 있는 매장의 기반을 마련해줄 계획이랍니다. 가맹점을 내고 싶어하는 분들께 지원되는 것들은 어떤 게 있나요? 가맹 문의가 들어오면 개별 맞춤 상담을 해드리고 있습니다. 희망 지역을 상담해드린 후 상권 분석과 시장 조사를 하고 적당한 장소를 찾으면 인테리어 공사가 진행되는데요. 그동안 점주님들은 점포 운영 교육을 받으시고 최종 리허설 후 오픈을 하게 됩니다. 오픈 후에는 물품 받는 것에서부터 가게 운영 노하우를 세세하게 알려드릴 계획입니다. 사람들의 입맛 사로잡은 훈연고기. 이번 주말 깊은 풍미의 훈연고기 맛보며 여름 내 잃어버린 입맛과 기력을 되찾아 보시면 좋겠네요. 맛있는 고기를 유통 단계 없이 소비자에게 직접 공급하며 값싸고 맛있는 식사를 손님에게 제공하는 것을 목표로 삼고 지속적인 메뉴 개발을 통해 손님 모두가 즐거워하는 매장을 만들겠습니다. 오늘 저희가 준비한 소식은 여기까지입니다. 다음 주에는 좀 더 알차고 풍성한 소식으로 찾아뵙겠습니다. 시청해주셔서 감사합니다.